TSRTC Telangana ప్రభుత్వ ఆర్టీసీగా మారింది. ఇందులో పనిచేస్తున్న సుమారు 43,000 మంది ప్రభుత్వ ఉద్యోగులుగా మారారు. కొర్రీల మీద కొర్రీలు వేసిన ఎట్టకిలకు ఆర్టీసీ ముసాయిదా బిల్లుకు గవర్నర్ అనుమతి ఇవ్వక తప్పలేదు. అనంతరం తెలంగాణ రాష్ట్ర రోడ్డు రవాణా సంస్థ బిల్లును రాష్ట్ర శాసనసభ శాసనమండలి ఏకగ్రీవంగా ఆమోదించారు. 4 రోజులుగా ఉత్కంఠ రేకెత్తించిన ఆర్టీసీ ఎపిసోడ్ సుఖాంతమైంది. ఆర్టీసీ విలీన ముసాయిదా బిల్లుకు అడ్డుకట్ట వేస్తూ వచ్చిన గవర్నర్ చివరికి అనుమతిచ్చింది. ప్రభుత్వం నుంచి వచ్చిన సమాధానాలు, వివరణలు అమూలాగ్రం పరిశీలించిన గవర్నర్ దిగిరాక తప్పలేదు. అటు ఆర్టీసీ కార్మికుల అసంతృప్తి, ఇంకా అడగాల్సిన పరిస్థితి తలెత్తకుండా రాష్ట్ర ప్రభుత్వం ఇచ్చిన వివరణల తర్వాత 10 సిఫారసులు సూచిస్తూ బిల్లును అసెంబ్లీలో ప్రవేశపెట్టేందుకు అనుమతిస్తూ గవర్నర్ సంతకం చేసి ప్రభుత్వానికి పంపించారు. గవర్నర్ నుంచి అనుమతి వచ్చిన వెంటనే ఏమాత్రం ఆలస్యం చేయకుండా ప్రభుత్వం ఆర్టీసీ ముసాయిదా బిల్లును రూపొందించి సభ ముందుకు తీసుకువచ్చింది. రవాణా శాఖ మంత్రి పువ్వాడ అజయ్ కుమార్ బిల్లును అసెంబ్లీలో ప్రవేశపెట్టారు. ప్రభుత్వం కొత్త సర్వీసు నిబంధనలు రూపొందించే వరకు ప్రస్తుత ఆర్టీసీ సర్వీస్ రూల్స్, ఇతర నిబంధనలే వర్తిస్తాయని తెలిపారు. ప్రస్తుతం ఆర్టీసీలో రెగ్యులర్ ఉద్యోగుల సంఖ్య 43,055 కాగా కాంట్రాక్ట్, క్యాజువల్ ప్రతిపాదికన ఉన్న ఉద్యోగులు 248 మంది ఉన్నారని తెలిపారు. 43,055 మంది ఉద్యోగులు ఈ బిల్లు ద్వారా ప్రభుత్వ సర్వీసులోకి వస్తారని, డైలీ వేజెస్, అవుట్సోర్సింగ్ కార్మికులు యథావిధిగా ఏజెన్సీల ఆధ్వర్యంలో కొనసాగుతారని వివరించారు. ఇక ఎంఐఎం సభ్యుడు మొజాం ఖాన్, బీజేపీ సభ్యుడు ఈటల రాజేందర్, బీఆర్ఎస్ సభ్యుడు ఆర్టీసీ చైర్మన్ బాజిరెడ్డి గోవర్ధన్ శాసనసభలో బిల్లును సమర్థించారు. ప్రభుత్వంలో ఆర్టీసీ విలీనానికి సంబంధించిన బిల్లును శాసనసభ, మండలి ఏకగ్రీవంగా ఆమోదించాయి. ది తెలంగాణ స్టేట్ రోడ్ ట్రాన్స్పోర్ట్ కార్పొరేషన్ అబ్జార్బేషన్ బిల్ ఆఫ్ ఎంప్లాయీస్ into government service bill 2023 be taken into consideration. Speaker sir, I beg to move that the bill may be passed. The motion is carried and the bill is passed. I shall now request the Minister for Transport to move the motion for passing the bill. Chairman sir, I beg to move that the bill be passed. Motion moved. The question is that bill be passed. Those who are for the motion, please say aye. Yes. Those who are against, please say no. Ayes have it, ayes have it. The motion is carried and bill is passed. ఆర్టీసీ ఉద్యోగులను ప్రభుత్వంలో విలీనం చేస్తూ అసెంబ్లీలో బిల్లు ఆమోదం పొందడంతో ఆ సంస్థ ఉద్యోగులు హర్షం వ్యక్తం చేస్తున్నారు. సీఎం కేసీఆర్ జిందాబాద్ అంటూ నినదించారు. మొత్తానికి అనేక కష్టనష్టాలతో జీవితాలను వెల్లదీస్తున్న ఆర్టీసీ కార్మికులకు ఉద్యోగ భద్రత లభించడంతో పాటు ప్రభుత్వ ఉద్యోగులతో సమానంగా జీతభత్యాలు అందనున్నాయి. దీంతో పాటు ప్రభుత్వ సర్వీస్ రూల్స్ ప్రకారం బదిలీలు, ప్రమోషన్లు, పెన్షన్, గ్రాట్యుటీ సౌకర్యాలు కలగనున్నాయి.